ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตาน้อมระลึกเถิง ยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะบูชา และเป๋นตี้เปิ้งตางด้านจิตใจ๋มาจ๋นทุกวันนี้ และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร บัณฑิตนักปราชญ์ผู้มีความรู้ทุกรูป และขอเจริญพร ไปยังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรม ของท่านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ ตี้ได้เมตตาหื้อกระผมได้มาเป๋นกู้ กับโยมป้อโยมแม่ท่านผู้ฟัง และมีคติธรรม ตลอดจ๋นเถิง ก็มีเนื้อหาสาระหลากหลายลีลา บางครั้งบางคราวก็นอกเรื่องก็มี ศรัทธาญาติโยม วันเวลาผ่านไป วันนี้ก็วันตี้ 20 หรือว่าวันตี้ 20 เดือนกรกฎาคม พุทธศักราช 2565 พร่ำว่าเป๋นเดือน 10 เหนือแรม 7 ค่ำ วันพรุ่งนี้ก็เป๋นวันศีลวันพระ โยมป้อโยมแม่บางท่านบางคนนั้น ก็ไปวัดไปวา สามารถไปวัดไปวาได้ ก็ขออนุโมทนา ส่วนโยมป้อโยมแม่ตี้ไปบ่ได้ โดยแห่งสุขภาพร่างกายบ่มีความพร้อม เฮาก็อยู่บ้านอยู่จอง ฟังพระสงฆ์องค์ข้าเจ้าออกสถานีวิทยุ ก็เหมือนกับว่าเฮาได้ยกวัดมาไว้ตี้บ้าน วันนี้ศรัทธาญาติโยมตังหลาย อากาศในตอนภาคกลางคืนนี้ จะมีความเย็นสบายเกิดขึ้น 26 องศา บางตี้บางแห่งก็คงจะมีฝน วันนี้เฮาก็มาอยู่กับกั๋น โยมป้อโยมแม่ ในคติธรรมในตี้ตุ๊เจ้าจะอู้ออกไปนี้ เกี่ยวกับเรื่องแห่งกำว่า ความเห็นแก่ตั๋วกับแห่งกำว่า อัตตาหิ อัตตโน นาโถ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะหัน เป๋นสิ่งตี้เฮาจะหันว่าเป๋นสิ่งตี้มันเป๋นธรรมชาติ อัตตาหิ อัตตโน นาโถ กับความเห็นแก่ตั๋วนี้มันมีความแตกต่างกั๋น ก็คือความว่าเห็นแก่ตั๋วนี้หมายถึงว่าความเข้าข้างของตั๋วเอง แต่อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ก็คือเฮามีก๋านกระทำอะหยังก็ต๋าม จะเป๋นบุญหรือเป๋นบาป มันก็ขึ้นอยู่ตี้ว่าตั๋วตน อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ใผเล่าจะมาทำสิ่งตี้มีความเลวร้ายหื้อกับตนตั๋วของเฮา ตลอดจ๋นเถิงความสุขต่างๆ เฮานั้นเองเป๋นผู้มีความสร้าง เป๋นผู้ก๋านกระทำนั้นเอง แต่แห่งกำว่าความเห็นแก่ตั๋ว ตี้มีหัวข้อแห่งกำว่าอิสรภาพตี้กลางใจ๋ วันนี้จะได้อู้ธรรมชาติแห่งความเห็นแก่ตั๋ว ความเห็นแก่ตั๋วถึงว่ามันจะเป๋นธรรมชาติของบนโลกใบนี้ ของคนผู้คนส่วนใหญ่ ก็จะมีความเห็นแก่ตั๋ว เป๋นนิสัยกั๋นอยู่มาก มนุษย์ทุกคนนั้นมีความเห็นตั๋วจะมากหรือน้อย มันก็ขึ้นอยู่แต่ละบุคคล ความเห็นแก่ตั๋วนี้เป๋นสิ่งที่ว่าเลวร้ายหรือไม่ บ่ใจ้ได้เป๋นสิ่งตี้เลวร้ายไปเสียทั้งหมด แต่มันก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ทำไมเฮาต้องมาแยกแยะก่อนว่า ทำไมผู้คนเฮานั้นมีความเห็นแก่ตั๋ว ต๋ามตี้ตุ๊เจ้าได้ศึกษามา ก็คือความเห็นแก่ตั๋วนี้เพื่อตี้จะเป๋นเอาชีวิตตั๋วเองนั้นรอด เพื่อความเป๋นอยู่ของชีวิตของตั๋วเองหื้อมันมีความรอด บ่ว่าสัตว์ บ่ว่าคน บ่ว่ามนุษย์ บ่ว่าพืช บ่ว่าแมลงต่างๆ เพื่อตี้จะเอาตั๋วเองนั้นมีความรอดเกิดขึ้น เพื่ออะหยังเล่า ก็เพื่อความอยู่รอดในก๋าน เพื่อตี้จะมีความแพร่พันธุ์ สืบพันธุ์ และเป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งเหล่านี้คนเฮานั้นมีความเห็นแก่ตั๋วนั้นมาก่อน ตลอดจ๋นเถิงก๋านใจ๊ทรัพยากรต่างๆ คนเฮาก็จะมีความว่าเห็นแก่ตั๋ว ตลอดจ๋นเถิงก๋านแข่งขันแย่งชิงทรัพยากรต่างๆ อย่างกับโยมป้อโยมแม่เฮาก็ลองผ่อในแห่งกำว่าสงคราม อย่างกับรัสเซียกับยูเครน หรือแถบใก้บ้านเฮาอย่างกับพม่ากับกะเหรี่ยง เพราะอะหยังเล่า ตี้เฮาหันกั๋น ตี้แย่งชิงดินแดนกั๋นนั้น เพราะอะหยัง ก็เพราะความเห็นแก่ตั๋ว เพราะแห่งกำว่าอยากจะได้พื้นที่มาเป๋นของประเทศของตั๋วเอง ก็เลยมีก๋านสู้รบฆ่าฟันกั๋น แต่บ่ได้คำนึงแห่งกำว่าชีวิต บ่ได้คำนึงแห่งทรัพยากรแห่งชีวิตของมนุษย์ผู้คนเฮาตี้ล้มต๋ายต๋ายจากไป โดยลูกกระสุนปืนต่างๆ นี่แหละโยมป้อโยมแม่ นี่คือความเห็นแก่ตั๋ว เอาไปเอามาความเห็นแก่ตั๋วนี้ มันก็เลยแห่งกำว่า ทำหื้อผู้คนเฮาตังหลายได้ความเดือดร้อน แผ่ออกไปเป๋นสงคราม เหมือนกับว่าความเดือดร้อนทั่วโลกตี้อยู่บนโลกใบนี้ เหมือนกับเฮาหันประเทศศรีลังกา ศรัทธาญาติโยมตังหลาย มันก็มีความประเทศตี้ก่ำลังจะพัฒนา มันก็ต้องอาศัยพลังงานขับเคลื่อนต่างๆ จะเป๋นแก๊ส จะเป๋นน้ำมัน สิ่งเหล่านี้เฮาจะหันได้ว่า เพียงแค่สองประเทศมีความเดือดร้อนทั่วโลก ณ ปัจจุบัน บางครั้งบางคราวคนเฮามีความเห็นแก่ตั๋ว เพื่อเอาตั๋วเองนั้นอยู่รอด และมีความเข้าใจ๋ว่าเพื่อความสุข เพื่อเฮาจะมีก๋านครอบครองและเสพสุขเกิดขึ้น จะเป๋นทรัพย์สินสมบัติ จื้อเสียงเงินทองและอำนาจ ต่างๆ นานา เฮาผ่อไปแล้ว บุคคลตี้มีอำนาจครอบครองสิ่งเหล่านี้บริโภคตังหลาย ตี้มีความเห็นแก่ตั๋ว เขานั้นนึกว่าเป๋นมีแห่งความสุขเกิดขึ้น ถ้าเฮามองลึกๆ ไป ก็คือมันก็มีแฝงด้วยแห่งความทุกข์ เพราะว่าความคนเห็นแก่ตั๋วนั้นบ่มีมิตร บ่มีมิตรแท้ และก็เป๋นสิ่งตี้จะหันได้ว่า คนเฮามันตั้งอยู่ในความประมาท คนทุกคนนั้นจะต้องมีแห่งกำว่าความพลัดพราก มีแห่งกำว่าเสื่อมยศ เสื่อมลาภ เสื่อมอำนาจต่างๆ ต๋อนสุดท้ายผู้คนเฮานั้นก็จะต้องมีแห่งกำว่า เถิงตี้สุดนั้นก็คือความต๋าย เหมือนกั๋นทุกคน ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาสังเกตและดู ความบางครั้งบางคราว บุคคลผู้มีอำนาจ บางครั้งอำนาจนั้นเป๋นแรงแห่งความกระตุ้น เพื่อหื้อเกิดแห่งความโลภอย่างบ่มีตี้สิ้นสุด และเป๋นแรงขับเคลื่อนเกิดแห่งความโกรธเกลียด และความบ่สมหวัง ความโลภและความโกรธเกลียดสิ่งเหล่านี้เนี่ย มันเป๋นไฟตี้มันสุมในจิตใจ๋ของเฮานั่นเอง มันค่อยรนจิตใจ๋ของเฮานั้นหื้อเกิดแห่งความร้อน และจะบ่หันแห่งกำว่าสัจธรรม จะบ่หันหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เกิดมีความหลงตั๋วเองอย่างนี้มา แล้วก็จะเป๋นสิ่งตี้หันได้ว่า มันก็มีความทุกข์มากกว่าเก่า เมื่อตั๋วเองนั้นเสียยศ เสียเกียรติ เสียอำนาจ เสียเงินตราต่างๆ โยมป้อโยมแม่ แต่เฮามาดูแห่งกำว่า ความเป๋นคนตี้มีความบ่เห็นแก่ตั๋ว หมายเถิงกำว่าบุคคลในลักษณะอย่างใด บุคคลตี้บ่มีความเห็นแก่ตั๋วนั้นหมายเถิงว่าบุคคลตี้มีความหันอกหันใจ๋ และเป๋นบุคคลตี้มีความปรารถนาดีต่อผู้อื่น และมีความเสียสละ และความเจื้อมั่นในจิตใจ๋อันดีงาม อย่างเช่นความซื่อสัตย์สุจริต ซึ่งเป๋นธรรมชาติส่วนนี้ตี้ทำหื้อคนเฮานั้นมีความสุข เมื่อเฮาจ้วยผู้อื่น โดยเมตตาธรรม โดยมีแห่งกำว่าคุณธรรม โดยแห่งกำว่าเฮามีหลักพรหมวิหารตังสี่ ถ้าเฮาจ้วยเหลือคนอื่นในสังคมอยู่สม่ำเสมอไป แล้วก็จะเป๋นตี้เปิ้นฮ้องว่าจะเป๋นเสน่ห์และมหานิยม เกิดขึ้นโดยก๋านตี้เฮานั้นบ่ฮู้ตั๋วนั่นเอง เฮาจะพิสูจน์กั๋นได้ก็ต่อเมื่อเวลาเฮามีก๋านมีงาน โยมป้อโยมแม่ สิ่งนี้มันก็พิสูจน์เถิงความมีน้ำใจ๋ มันก็พิสูจน์เถิงแห่งกำว่า บุคคลคนนี้เป๋นบุคคลตี้บ่เห็นแก่ตั๋ว ก็คือหมายเถิงบุคคลตี้ชอบจ้วยเหลือคนอื่น สร้างคุณงามความดีแก่ส่วนรวม แต่ประโยชน์ส่วนตั๋วนั้นเอาไว้ทีหลัง ศรัทธาญาติโยมตังหลาย อย่างกับเฮาได้หันข่าวของผู้ว่ากรุงเทพฯ ตี้ได้หื้อก๋ำลังอกก๋ำลังใจ๋ กับบุคลากรผู้ทำก๋านทำงานระดับล่าง ก็คือคนกวาดถนน เก็บขยะอะหยังก็ต๋าม และเฮาจะหันได้ว่าก๋านหื้อก๋ำลังใจ๋ มันก็เป๋นก่อหื้อเกิดแห่งกำว่าพลังเกิดขึ้น เมื่อพลังนี้มันเป๋นความดี และเป๋นจิตใจ๋ตี้อันดีงาม เมื่อผู้ว่าหัน สังคมก็จะต้องหัน ว่าบุคคลนี้มีความขยันขวนขวาย และมีความรับผิดชอบต่อก๋านงาน และบ่หันเห็นความเห็นแก่ตั๋วเกิดขึ้น และเป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า นี้ก็คือก๋านหื้อแห่งกำว่า เพื่อประโยชน์ส่วนบุคคล ส่วนรวม และก็เป๋นก๋านหื้อก๋ำลังใจ๋ จะได้มีจิตใจ๋ เมื่อบุคคลได้มีจิตใจ๋ ได้น้ำใจ๋จากผู้หลักผู้ใหญ่ ก็จะได้หันได้ว่ามันมีพลังอยู่มากมาย และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า ค่านิยม ได้แห่งความเสียสละในก๋านจ้วยเหลือต่อส่วนรวม เอาประโยชน์ส่วนรวมนั้นเป๋นตี้ตั้ง ผู้ว่ากรุงเทพฯก็ได้ฮับน้ำจิตน้ำใจ๋จากบุคคลตังหลาย เฮาก็ลองสังเกตว่าบุคคลใดตี้มี เปิ้นฮ้องว่าคนเฮามีตังฮัก มีตังเกลียด มีตังฮัก มีตังเกลียด บุคคลใดตี้เกลียด ได้อู้จ๋าบ่ดีกับผู้ว่า ผู้ว่ากรุงเทพฯ เฮาก็จะหันได้ว่ามันจะมีบุคคลเกิดขึ้นมาต่อต้านทันทีทันใด นี่สิ่งเหล่านี้เฮาจะหันได้ว่าอะหยังเล่าเป๋นตั๋วพิสูจน์ นั้นก็คือความเสียสละ อย่างบ่มีวันพักหยุดเหนื่อยอย่างนี้เป๋นต้น แท้ตี้จริงแล้ว บุคคลคนนั้นตี้เป๋นผู้ว่า มีตังยศถาบรรดาศักดิ์และมีอำนาจ สามารถตี้จะสั่งอะหยัง จะทำหื้อความเป๋นสุข ถ้าว่าเป๋นคนเห็นแก่ตั๋ว ก็หมายถึงกำว่าจะกอบโกย คอร์รัปชัน ไปต่างๆ นานา แต่สิ่งเหล่านี้มันก็เป๋นบอกหื้อเกิดแห่งกำว่า ความเสียสละ บุคคลตี้เฮาต้องก๋านมากตี้สุดในประเทศของเฮา ถามว่าบุคคลตี้มีความเสียสละ มีน้ำใจ๋และมีความซื่อสัตย์ต่อหน้าตี้นี้ มันมีมาก มันมีน้อย ก็ตอบได้เลยว่ามันมีน้อย แต่คนส่วนใหญ่นั้นจะเป๋นคนเห็นแก่ตั๋ว เพราะว่าคนเฮานั้นบางครั้งบางคราวแสวงถึงหาอำนาจต่างๆ นานา เพื่อตี้จะเป๋นเครื่องใจ๊ เป๋นเครื่องมือ นำไปแสวงหาแห่งกำว่า ทรัพย์สินเงินทอง และยศถาอำนาจต่างๆ นานา นี่แหละโยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลายเฮาจะหันได้ว่า นี้มันเป๋นธรรมชาติของบุคคลตี้บ่หันความเห็นแก่ตั๋ว แต่บุคคลตี้มีความเห็นแก่ตั๋วนั้นส่วนใหญ่ ก็คือจะเอาตั๋วเอง เพื่อตี้จะกอบโกยอำนาจเงินทองต่างๆ เอามาไว้ของตั๋วเอง เพื่อจะแสวงหายังทรัพย์สินเงินทอง ในตางทุจริตพ่อง หรือว่า ในเปิ้นฮ้องว่า ตางด้านก๊าขาย ตี้ตั๋วเก่านั้นมีอำนาจและมีแห่งกำว่าอำนวยความสะดวกนั้นเกิดขึ้น ฉะนั้นศรัทธาญาติโยมตังหลาย จิตใจ๋ของบุคคลตี้มีความเห็นแก่ตั๋ว มันอุปมาเหมือนดังบุคคลตี้ยังบ่ได้กล่อมเกลา ยังในก๋านเลี้ยงดูหรือว่าจากก๋านดำเนินชีวิต เขาดำเนินชีวิตตางผิด ถ้าเฮาอู้ไปแล้วก็เหมือนกับว่าดังต้นไม้ตี้เฮาจะเอามาขัดเกลาหื้อมันมี เปิ้นฮ้องว่า เฮาจะเอามาสร้างสิ่งใดสิ่งนึ่ง เมื่อเฮามาขัดเกลา เฮาก็จะหันแห่งกำว่าความสวยงามและธาตุแท้ หรือบางสิ่งบางอย่าง ศรัทธาญาติโยมตังหลาย บุคคลตี้มีความเห็นแก่ตั๋ว อุปมาไปแหมประก๋านนึ่ง เป๋นบุคคลตี้มีความหนา โยมป้อโยมแม่ เฮาก็ลองมาดูว่า อย่างเช่น จะเป๋นบ่าโอ หรือว่าเป๋นสิ่งใดสิ่งนึ่งตี้มันมีเปือกหนา อย่างปะป๊าว มันมีเปือกหนา กว่าเฮาจะเอามันออกมาได้นั้น มันก็จะต้องใจ๊เวลา มีความหนา บุคคลตี้มีความเห็นแก่ตั๋วนั้นก็คือมากหนาไปด้วยกิเลส กิเลสก็คือโลภโกรธหลง อิจฉาริษยา อย่างนี้เป๋นต้น แต่ถ้าว่าบุคคลใดก็ต๋ามตี้บ่มีความเห็นแก่ตั๋ว เปิ้นฮ้องว่าเป๋นคนเปือกบาง ก็คือความเปือกบางหมายถึงกำว่าเป๋นสิ่งตี้ซึมซับอะหยังนั้นได้ง่าย โยมป้อโยมแม่ เฮาก็ลองดูว่าบุคคลตี้บางครั้งบางคราวเฮาไปเจอบุคคลตี้ตกระกำลำบาก เกิดอุบัติเหตุ ถ้าว่าบุคคลเฮาหั้นเป๋นคนตี้มีคุณธรรมและมีความเอื้อเฟื้อเผื่อแผ่ และเป๋นบุคคลตี้มีความสามารถ หรือบ่มีความสามารถจั่งใดก็ต๋าม ได้จ้วยเหลือบุคคลนั้น ตลอดจ๋นเถิงบางครั้งบางคราว บุคคลตี้เฮาได้ไปประสบได้หัน จะเป๋นคนจ๋มน้ำอย่างใดก็ต๋าม เมื่อเขาดิ๊กน้ำ เฮาหันแล้ว เฮามีแห่งเขาว่าเมตต๋าโดยจิตใต้สำนึกของเฮา เฮาก็ไปจ้วยเหลือ ตลอดจ๋นเถิงบุคคลตี้ล้มป่วยอย่างใดก็ต๋าม โยมป้อโยมแม่ ถ้าเฮามี อย่างว่าบุคคลข้างบ้านเปิ้นบ่สบาย แต่เฮานั้นมีรถมีราง และเฮามีจิตอาสาตี้จะจ้วยเปิ้น ในก๋านตี้นำไปสู่โรงพยาบาล หรือว่าเขามีก๋านมีงาน เฮาก็ไปจ้วยเหลือ นี้ก็คือหมายถึงบุคคลตี้บ่มีความเห็นแก่ตั๋วนั่นเอง แต่ถ้าว่าบุคคลมีความเห็นแก่ตั๋ว อย่างกับว่าเป๋นเพื่อนบ้านกั๋นอย่างแท้จริง แต่บ่เกยตี้จะฮู้จักกั๋น แหมบ่ปอ ชอบร้องเรียนว่ากล่าวต่างๆ เรื่องนิดเรื่องหน่อยก็ร้องเรียน เอาไปเอามาก็บ่ถูกกั๋น แล้วก็เป๋นสิ่งตี้จะหันได้ว่า อยู่ใก้ก็เหมือนกับว่าอยู่ไก๋แสนไก๋ อยากจะหนีไปอย่างนี้ก็มี โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบุคคลตี้มีความเห็นแก่ตั๋ว สรุปไปว่า บุคคลตี้มีความเห็นแก่ตั๋ว หมายถึงบุคคลนั้นจะมีความทุกข์มากเกิดขึ้นในภายหลัง เพราะว่าทุกสิ่งทุกอย่างคนเฮานั้นบ่มีกำว่าสมหวังเสมอไป และบ่มีแห่งกำว่าผิดหวังเสมอไป สิ่งตี้สำคัญมากตี้สุดก็คือ ถ้าเฮาเป๋นบุคคลตี้มีน้ำจิตน้ำใจ๋ มีมิตรไมตรี นั่นแหละเป๋นสิ่งตี้เป๋น ตี้จะจ้วยเหลือเฮาในวันข้างหน้า ถ้าบุคคลตี้มีความเห็นแก่ตั๋วในตั๋วเองนั้นอยู่มากมาย เถิงอยู่ในชุมชน แต่บ่เกยไปมาหาสู่กับสังคม บางครั้งบางคราวทำหื้อสังคมนั้นลืมเลือนไปว่าบุคคลนี้ยังมีชีวิตอยู่กา หรือเป๋นบุคคลตี้ว่า บาง เปิ้นฮ้องว่าสังคมโลกลืม อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย มันก็มีทุกตี้ทุกตาง แต่บุคคลตี้มีน้ำจิตน้ำใจ๋มันก็มีมาก ในก๋านเอื้อเฟื้อเผื่อแผ่และก๋านจ้วยเหลือของบุคคลตี้เฮาจะหันได้ว่า เฮาจะพิสูจน์และเฮาจะหันได้ว่า บุคคลนั้นมีความเห็นแก่ตั๋ว หรือว่าบ่เห็นแก่ตั๋ว นั้นก็คือเป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาก็จะหันว่า น้ำจิตน้ำใจ๋ เมื่อเฮามีก๋านมีงานนั้น มันจะหลั่งไหลเกิดขึ้นมา และก็เป๋นพลัง เกิดแห่งความปลื้มปีติ เกิดพลังแห่งความว่าสบาย มีความปลื้มปีติ และมีความสุขทางด้านจิตใจ๋ นี่เป๋นสิ่งตี้ผู้คนเฮา เฮาลองมาสังเกต และพิจารณาดู โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย นี่ก็คือเป๋นตี้ตุ๊เจ้าได้อู้เถิงความว่า นิสัยของความเห็นแก่ตั๋ว และนิสัยไม่เห็นแก่ตั๋ว นิสัยเห็นแก่ตั๋ว มันมีสุขเริ่มต้นจริง แต่มันก็มีความทุกข์ไปต๋ามกฎเกณฑ์ของธรรมชาติ แต่คนตี้บ่มีความเห็นแก่ตั๋ว และเป๋นบุคคลตี้มีเมตตาธรรม มีพรหมวิหารตังสี่ และก็จะหันได้ว่าน้ำจิตน้ำใจ๋ตี้เฮาจ้วยเหลือผู้คน สิ่งเหล่านั้นมันจะกลับคืนมาเป๋นตั๋วตี้ทำหื้อเฮาหัน แล้วเกิดมีความปีติ และก็จะเกิดแห่งความแรงกระตุ้น ตี้จะทำหื้อเฮานั้นอยากจะทำสิ่งดีๆ หื้อกับประโยชน์ส่วนรวมนั้น ศรัทธาญาติโยม เฮาก็ลองมาพิจารณาดูกั๋น ไปแหมในหลากหลายเรื่องราวเกิดขึ้น และเฮาจะทำอย่างใด ทำไมโลกสังคมปัจจุบัน เถิงมันมีความเดือดร้อนและวุ่นวายกั๋น เฮาจะถามจะโต้ษว่า คนเสื่อมศรัทธา หรือว่าคนบ่สนใจ๋ธรรม เป๋นสิ่งตี้บุคคลเฮานั้นก็จะหันและสังเกตได้ว่า ตั้งแต่เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเอาหลักก๋านอบรมศีลธรรมออกจากต๋ำราไป และมาเถิงในยุคปัจจุบัน ศรัทธาญาติโยมตังหลาย ลูกหลานของเฮา เล่าเรียนเฮียนหนังสือ บางครั้งบางคราวมีความเกเร และก็ครูนั้นได้ฟาด ก็เป๋นตี้น่าหันหน้าแล้วก็อินดูคุณครูเช่นเดียวกั๋น กระทำอะหยังรุนแรง ป้อแม่ก็ป๊องลูกของตั๋วเอง แล้วถามว่าลูกของตั๋วเองนั้นดีพอหรือไม่ เถิงคุณครูได้ฟาด ได้กระทำอะหยังนั้นลงไปเกิดขึ้น ถ้าเฮาหันสังคมในอดีต สมัยโยมป้อโยมแม่เป๋นละอ่อน เถิงคุณครูกระทำอย่างใดก็ต๋าม ป้อแม่บ่เกยป๊อง เหตุใดตี้ครูทำโต้ษ ก็เพราะว่าเฮาเกเรนี่ แล้วถ้าคนบ่เกเร คุณครูก็ต้อง คงจะบ่ทำโต้ษใดๆ ทั้งสิ้น นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองมาตึกตรองสังเกต ถ้าสังคมเป๋นอย่างนี้เช่นไป ก็เป๋นสิ่งตี้ต่อไปนั้น ทางเจ้าหน้าตี้ก็จะฮับร้องเรื่องร้องเรียนต่างๆ นานาเกิดขึ้น และเป๋นสิ่งตี้ผู้คนเฮาตังหลาย ก็จะหันได้ว่า เออ ต่อไปผู้คนเฮานั้นมันก็จะเริ่มตี้มีแห่งกำว่า สนยากสนเย็น และมันก็จะเป๋นแรงสิ่งตี้ทำหื้อผู้คนเฮานั้น จะบ่หันด้านดีแห่งสังคมเกิดขึ้น เพ เพราะว่าสังคมส่วนใหญ่มันก็จะมีแต่ความเห็นแก่ตั๋วกั๋นเป๋นส่วนมาก แต่ความเห็นแก่ตั๋วเนี่ย มันก่อหื้อเกิดแห่งความวุ่นวาย ก่อหื้อเกิดแห่งความทุกข์ ก่อหื้อเกิดแห่งความบ่สงบร่มเย็นเกิดขึ้นในภายหลัง ตี้เฮาเรียกว่าเป๋นความทุกข์ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮาก็ลองมาศึกษา และเฮาจะทำอย่างใดเล่า จะทำหื้อจิตใจ๋ของเฮานั้น มีแห่งกำว่า ความไม่เห็นแก่ตั๋ว มีจิตเป๋นคุณธรรม ทุกสิ่งทุกอย่างมันเกิดขึ้นจากจิต เมื่อยามจิตของเฮานั้นมีความสงบและมีปีติเป๋นสมาธิ เปิ้นฮ้องเป๋นสภาวะแห่งกำว่ากุศล สามารถตี้จะปลุกคุณธรรม และทำหื้อผู้คนเฮานั้นมีความใฝ่ดีมีพลัง เกิดขึ้นมาเช่นเดียวกั๋น โยมป้อโยมแม่เฮาก็ลองมาดูสังเกต เวลาเฮาว้าเหว่ เวลาเฮาได้รับความทุกข์ เฮาก็จะต้องก๋านหื้อเขาว่าก๋ำลังใจ๋ ทรัพย์สินเงินทองต่างๆ บางครั้งบางคราว บุคคลผู้คนเฮานั้นก็บ่ต้องก๋าน เวลาเมื่อเฮาป่วยบ่สบาย คนเฮาต้องก๋านก๋ำลังใจ๋ นี่ก็คือเป๋นธรรมชาติของมนุษย์ของผู้คนเฮา ถ้าเฮาอยากจะหื้อทำหื้อจิตใจ๋ของเฮานั้นเกิดมีความสงบและร่มเย็นเกิดขึ้น เป๋นสิ่งตี้ผู้คนเฮาก็จะต้องประพฤติปฏิบัติธรรม และหมั่นฝึกลดความเห็นแก่ตั๋วของเฮานั้นลงไป และเฮามีความปรารถนาดีต่อสรรพสิ่งสรรพสัตว์ทั้งหลาย โดยก๋านตี้เฮาบ่มีความเบียดเบียนบุคคลอื่นและสัตว์อื่น และก็เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาได้ทำความดี ว่าอย่างกับวันนี้เฮาไปหันสุนัข โดนรถเหยียบข้างถนน ได้รับขาหักเกิดขึ้น และเฮามาปฐมพยาบาล มารักษา แล้วเขากลับหายเดินได้ปกติ สิ่งตี้จะหนุนนำเฮาเกิดขึ้นมีพลังนั้นก็คือแห่งกำว่า เฮาได้สืบจะต๋าต่อชีวิตของสุนัขตั๋วนั้น และมันก็เหมือนกับว่าสืบจะต๋าหื้อกับต๋นตั๋วของเฮาเอง และเฮาจะหันแห่งกำว่า เฮาได้เมตต๋าแล้วเฮาก็มีความสุขและมีความปีติยินดีเกิดขึ้น กำว่าเมตต๋านี้เป๋นสิ่งตี้สำคัญมากตี้สุด ศรัทธาญาติโยมตังหลาย ตลอดจ๋นเถิงแห่งกำว่า ต๋อนตี้เฮาไหว้พระสวดมนต์ เฮาได้ทำบุญแผ่เมตต๋าทุกเจ๊าทุกเย็น นึ่งก็บ่มีศัตรูอยู่แล้ว สองก็เป๋นก๋านทำบุญอุทิศ ไปเถิงเจ้ากรรมนายเวรเตวบุตรเตวดา และสาม เฮานอนหลับก็สบาย ตื่นก็สบาย ไปตี้ไหนก็บ่ได้ระแวงเกิดขึ้น และก็ทำหื้อจิตใจ๋ของเฮานั้นมีความปีติยินดีและมีความสุข มีความสุขในจิตใจ๋ตี้เฮานั้นได้ทำสิ่งดีๆ หื้อกับต๋นตั๋วของเฮานั้นเอง ฉะนั้นศรัทธาญาติโยม โยมป้อโยมแม่ ถ้าว่าเฮามีแห่งกำว่า เมตต๋า เพราะว่าคนเฮาเนี่ย ถ้าความเห็นแก่ตั๋ว แล้วเฮาบ่หันกฎธรรมชาติตี้มันจะเกิดขึ้น แต่บุคคลผู้มีความฉลาด ก็คือเป๋นบุคคลตี้บ่มีความเห็นแก่ตั๋ว กฎเกณฑ์ของธรรมชาติ เป๋น ป๋นสิ่งตี้เฮาจะต้องเจอเหมือนกั๋นทุกคน ดีชั่วสุขทุกข์ได้เสียเกิดต๋าย เป๋นสิ่งตี้ผู้คนเฮานั้นต้องเผชิญเจอเหมือนกั๋นทุกคน แต่ถ้าว่าเฮาได้เกิดมาจาตินี้ เฮาได้บำเพ็ญสิ่งตี้ดีๆ ก็จะทำหื้อผู้คนเฮานั้น มีจิตใจ๋บ่หวาดหวั่น และบ่มีความแปรปรวน เมื่อเฮาจะมีแห่งคำว่าความพลัดพราก และเฮาจะอยู่เหนือแห่งคำว่าโลกธรรม บ่ว่าจะได้หรือเสื่อม แห่งคำว่ายศสุขสรรเสริญ เพราะว่าสิ่งเหล่านี้เรียกว่าโลกุตตรธรรม ศรัทธาญาติโยมตังหลาย ตี้หลวงปู่พุทธทาสเรียกว่า จิตว่าง จิตว่างก็หมายถึงว่าบ่มีความเครียดใดๆ ทั้งสิ้น สภาวะตี้ธรรมเป๋นธรรมชาติตี้สุดมนุษย์ของผู้คนเฮานั้น จะหันได้ว่าพุทธพจน์ของพุทธองค์มีแห่งคำว่าอริยโลกุตตรธรรม ซึ่งมันเป๋นทรัพย์ประจ๋ำตั๋วของคนเฮาทุกคน มันจะอยู่ตี้ว่าเฮาจะนำเอามาใจ๊นั้นหรือไม่ ในวันพรุ่งนี้ต๋อนเย็นก็จะมาอู้แห่งคำว่า อุปกิเลส ตี้มันเกิดขึ้นอย่างลึกๆ ของในผู้คนของเฮาตี้มันมากับธรรมชาติ ธรรมะของพุทธองค์นั้นเป๋นสิ่งตี้จะหันได้ว่าเป๋นธรรมชาติตี้มันมีความทวนกระแส ถ้าเฮาทำได้ และเฮาก็จะบ่มีความหวั่นไหว และเหมือนกับว่าเฮานั้นได้เกิดความรู้ประสบการณ์ต่างๆ นานานั้นเกิดขึ้น คนเฮาทุกคนเกิดมาเพื่อเรียนรู้ ตี้จะแสวงหาออกแห่งคำว่าวัฏฏะสงสาร เกิดมาเพื่อเรียนรู้ ตี้เฮาจะหันธรรม ตี้พุทธองค์นั้นได้ตรัสไว้ว่าเป๋นสิ่งมีจริงหรือไม่ บุญกุศลบาปมีจริงหรือไม่ ทำสิ่งใดได้สิ่งนั้นมีจริงหรือไม่ มันก็ขึ้นอยู่ในก๋านพิสูจน์ของเฮานั้นเอง เอหิปัสสิโก ท่านจงมาดูเถิด อากาลิโก มันบ่มีจ๋ำกัดกาลเวลาเกิดขึ้น เนี่ยโยมป้อโยมแม่ก็ลองเอาไปกึ๊ดพิจารณากั๋นเนาะ วันนี้ก็อยู่ดึกพอสมควร วันพรุ่งนี้ก็อยู่ในต๋อนเย็น 5 โมงแลงจ๋นเถิง 6 โมงเนาะ วันพรุ่งนี้ก็จะไปลืมไปวัดไปวากั๋นเด้อ โยมป้อโยมแม่ วันพรุ่งนี้เป๋นวันศีลเนาะ ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาวห่มขาว เข้าวัดฟังธรรม ทำบุญใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ ต๋อนนี้เป๋นรายก๋านโทรศัพท์หน้าไมค์เนาะ โยมป้อโยมแม่โทรเข้ามาได้เด้อ ตี้เบอร์โทร 063 163 9950 063 163 9950 โทรเข้ามาได้เนาะ 063 163 9950 ฮับก่อนละก้า 063 163 50 เจริญพร แม่คำนวณ เจ้า วันนี้มีบุญแหมข้างได้ยิน เมินแล้วแม่ได้ยิน เจ้า มันบางวันเจาะหาตึงปะเจ้า อ๋อ เจ้า วันนี้ขึ้นมาตัดกั๋นพอดีเนาะ เจ้า นี่ตี้อันบ้านสาตี้ เนี่ย ลำปางนี่ก่ะ ได้สีเหมือนกั๋นนี่ก่ะ อ๋อ เจ้า อยู่ตี้เดียวกั๋น เจ้า เจ้า ฝนตกหนักก่อแม่ ตางแจ้ซ้อนเนี่ย วันนี้บ่ตกหนัก บกหม่อง เปียะน้อยๆ เนี่ยเจ้า อ๋อ เจ้า ฮ้อน ก็อย่างว่าแหละเนาะ เจ้า ต๋ามธรรมชาติ มากก่ะ เจ้า จ๋นได้ตกก็ตกหนัก ก่อนได้ตกก็ตึงตกฮ้อน เจ้า ธรรมดา เจ้า เนาะ เจ้า บุญรักษา แม่ก่ะ เด้อแม่เด้อ เจ้า แม่เข้าใจ๋ดีเน่อ เจ้า ธรรมะเจ้า เข้าใจ๋ดีเจ้า 063 163 9950 063 163 9950 บ่มีใผ